어디? 올라가라고. 얘 모래 보이지? 그치? 그런 거 같아. 좀 열려야지. 근데 우리는 이거 못쓸 것 같아. 얘를 나올 수 왜? 있을까? 좀 커야 된다. 아니면 이렇게 놓는 거지. 그렇겠다. 나올 수 있지. 안 돼. 내가 딱 저쪽 못 올라갈 것 같은 생각을 했는데 언니도 딱 그 생각을 하네. 이렇게 올라가려면 어떻게 해야 되지? 이런 영상은 나올 수가 없는데. 그니까. 나오는 건 나을 수가 없고 그냥 거기에만 있을 수가 있는데. 또 몰라. 옛날 누구인 같은 애가 올 수 있어. 얘는 철봉 타고 들어가니까 쏙 이렇게 철봉을 막 했는데 내가 철봉 타는 이게 진짜 이 철봉 타는 왜냐면 이제 탈구가 이렇게 장난 아니었어. 걔. 막 여기를 짚고 이렇게 올라와가지고 들어가지고 그 무게를 이겨내는 탈근육. 이건 뭐지? 그래 그거인 거. 셀성 헬스는 이겠지. 아빠가 알고 보여주는 거. 이해를 보고 오늘 오랜만에 4시간에 가는데 재밌었어? 응. 뭐 했어? 오늘 일찍 자야 된다 그거. 내일 8시 아니 수영복 입고 오라고 선생님이. 그렇지. 수영도 위에 위에까지 입으면 너무 덥지 않을까? 위아래 위에 입어야 되는데